나는 쉼없이 달렸어 끊임없는 경쟁을 했고 수많은 실패를 했어 경쟁을 피하지 않았고 실패를 두려워하지 않았어 쉼은 뒤처짐이라 생각하며 쉼없이 달렸어 큰 산을 넘고 가시농쿨을 퇴치며 나갔어 드디어 마주친 드넓은 평야 싱그러운 과일 씨알 굵은 곡물 안락한 거처 원하던 바를 모두 이뤘지만 이제 나는 무엇을 해야 할까 이제 나 홀로 무엇을 해야 할까 끝없는 광야에서 해가 뜨고 해가 지는 달이 뜨고 달이 지는 하루가 반복되는 게 좋지가 않아 인생이 심심해 무엇을 위해 살아가는지 목적 잃어버렸어 인생이 심심해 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 고맙습니다